吾个幫助在困難時，真實係忠心个朋友。今下吾个心佮若个心連心，你若開吾生活个重擔，你係吾上帝，吾心相信你，吾个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你吾个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你吾个幫助在困難時，真實係全儕人來喊細聲。哈利路亞！哈利路亞！再一遍，哈利路亞！哦，主耶穌上帝，我也感謝你，還歡喜看你來。啊，講加一遍，上帝恁惜你。哈利路亞，感謝上帝，今當晝，恁寶貴个時間，自家有齊齊个兄弟姊妹來拜上帝，來讚美上帝，來主个恩典分自家，阿門。講若隔壁个，你恁得福哦！哈利路亞！來，自家準備好，自家齊齊來禱告，自家擎自家个手。啊，親愛个天父，在耶穌基督名，感謝你主，今當晝分𠊎兜儕隻機會，𠊎兜有齊齊來敬拜，有齊齊來讚美。𠊎相信，𠊎兜儕攏總兄弟姊妹，有帶𠊎兜渴慕个心，有帶無飢个心，來到你个面前，𠊎兜儕來擎𠊎兜个手，𠊎兜來敬拜上帝，𠊎兜來讚美上帝，𠊎兜來感恩對上帝。𠊎相信，當𠊎兜儕敬拜之時，𠊎兜儕讚美上帝，上帝有做神蹟，上帝个大福分有降下來，在𠊎兜儕个生活中，𠊎兜儕相信，假使當𠊎兜儕係轉，離開這个位所，𠊎兜儕係毋一樣，因為當𠊎帶上帝个福轉，帶上帝个大福轉，在耶穌基督个名，自家準備好，自家齊齊來講，阿門。拍手分主耶穌上帝。 哈利路亞！再拍手分主耶穌上帝，自家來講，哈利路亞！上帝惜𠊎，上帝愛𠊎，阿門。哈利路亞！來，自家來拍手分主耶穌上帝。哈利路亞！上帝對自家恁好，上帝恁愛自家。哈利路亞！个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最真好。𠊎个心相信，耶穌上帝分𠊎最好，最真好𠊎得著。𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎 穌全能，能夠做神蹟分𠊎兜，能夠祝福𠊎兜平安。一時𠊎兜相信，一時𠊎兜有小小个信心，𠊎兜一定得到若个神蹟。奉耶穌基督个名，分病儕得到好。感謝你，聖靈又來膏抹這个聚會，膏抹攏總這个會友，聽這个話，透過僕人傳出去个，為了𠊎兜齊齊得這个恩典，膏抹僕人傳這个話，𠊎兜齊齊需要這个膏抹，因為這个膏抹來分𠊎兜能夠來接這个話，來講這个話。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！自家講哈利路亞！ 哈利路亞！ 自家講耶穌全能！ 耶穌全能！ 耶穌惜𠊎！ 耶穌惜𠊎！ 耶穌惜你！ 耶穌惜你！ 那，吂有坐正時，佮若正手左手，撇隻背後，佮佢多儕个自家搞後生人个招數。請坐。請坐，請坐。大平安。那，但係愛多，因為歲數，自家老歲數，就係一个四粒子，幾多歲，幾多歲間。但係自家个精神毋好老了，意思毋好弱了。人可以老，歲數可以增加，精神越來愛越強。阿們。越來愛越精神。阿們。那，所以自家在這个社會裡歇到，自家有个精神，因為麼个呢？有精神能夠對付一切社會个痛苦，能夠對付一切社會裡个問題。相信儕講阿們。那，今日都還本本講到建立得勝个生活。那，齊齊愛講建立得勝个生活。那，在耶穌基督，𠊎得勝。阿們。那，今當晝自家都也係本本講到，也都自家來呼喊，自家來得勝个生活，因為呢，自家社會裡歇到，自家時常上下自家發夢都發毋到，會來問題kan，係無呢？上下發夢發毋到，努都努毋到，會有生事來到自家个生活。該本日自家發夢發毋到，啊，捐个店會分人家撬kan，啊，該想都想毋到，這个百貨店分人剪鎖匙頭kan，想毋到个，自家煞會來自家面前，但係𠊎講攏總兄弟姊妹聽，自家有問題之時，自家个精神，自家个信心，毋好跈等弱下去，因為佢偷毋到自家个精神，阿們。Paling佢偷gas桶个無啊？自家个精神，自家个信心，佢偷毋到，係無啊？那，所以自家有精神來行這个建立个得勝个生活。阿們。哈利路亞。那，自家來看一个這个福音，在這个約翰福音5第5節。那，佢就仰般講到，啊，該有隻人38年發病。問若隔壁，你發18病嗎？啊，問佢幾多年？Paling咩一兩年，係無啊？這个聖經講，啊，該有隻人發病38年。38年係久也係恁短个時間？久kan，講若隔壁知，自家正兩年毋怕。係無啊？這38年𠊎愛講兄弟姊妹知，係講自家一得到一个痛苦，得到一个病痛，忒分久个時間，會搣自家習慣生自然，係無啊？啊，所以自家毋好分佢習慣生自然。但係愛講習慣生自然啊，發病忒分久，試到無禱告都醫毋曉答，無上帝無答應，這也一樣，自家生係有个問題，自家忒分久，試到上帝無答應，自家个丈夫病忒分久，上帝也無答應，輔導人也恁多講，自家禱告，清楚愛多講啦，無講自家睡到七七咯。係無啊？那，自家禱告麼个上帝吂答應，係講久來久去，會變成習慣，係無啊？變了真日常个生事了。了這隻人啊，38年發病啊，當耶穌一來啊，這个第6節樣講到，耶穌个講，當耶穌看到該隻人个睡等，佢講，耶穌知。然後佢講麼个？佢有看，耶穌有看這隻人，過了耶穌知，知麼个呢？知這隻人該滴睡了个池塘个，等這池塘个水舀，在該滴走廊个滴池塘个滴，等這水一下，停動來講，麼人先落到浸落个水，麼个病都好忒。那，這隻人啊，都十分久个滴等，38年還無等到，但係呢，因為佢慚愧，到佢愛到該來講，分別人先落了，佢輪毋到了，該水舀點忒了，佢還吂𠊎到，因為佢毋曉行緊，無人幫助佢，也無人牽佢，因為到該滴人，發病个人，打得自私，佢講𠊎來先去到，𠊎先好，也乜係tolong該發慚愧个人，各人各人个先走到跳落該池塘肚去，浸到水下先好緊。所以講了隔壁个，自家毋好自私。阿門。這个啊，該滴𠊎𠊎人形个相信，吂𠊎到，就本人愛到，該水點忒了。所以佢到38年還吂得到醫治，吂得到好，係無呢？那，但係耶穌講，耶穌有看該隻人，過了耶穌知。那，今當晝，耶穌有看兄弟姊妹，佮耶穌知攏總兄弟姊妹，你有麼問題，有麼痛苦，耶穌有看，佮耶穌知。阿門。麼人相信耶穌有看你，耶穌知？相信？你發到病，耶穌有看你，佮耶穌知你擔到个病。若家庭毋和平，若家庭毋和合，耶穌有看若家庭，佮佢知若个家庭這下毋和平。阿門。可能若老公話毋聽，十分慢就出去慢皮，耶穌也知，佮佢有看。阿門。哈利路亞！你麼人相信呢？因為這隻人38年个發病，耶穌有看，佮耶穌知，然後佢个經節講麼个呢？耶穌問佢：「你愛好無？」啊，這人也問恩啊，接下來呢，佢耶穌問：「你愛好無？」這下𠊎問兄弟姊妹，你發到病這下，耶穌來到你面前，問你愛好無？你問恩？愛緊，但係佢聖經佢毋係恩愛緊，佢恩麼个？自家來看，佢講麼个？佢答應个耶穌講：「上帝，無人帶𠊎下該池塘𠊎，佢對毋到。一儕問你愛好無？無人帶𠊎落該池塘，佢對毋到。你講一句愛就好吧，係無呢？」啊，這下牧師問你，若个發到病，若个身體健康，你愛好無？佢恩愛，係無呢？麼儕你恩𠊎，𠊎醫療醫毋到，去差不暗曉藥都又無好，佢對毋到，係無呢？佢問你愛好無？這个這人恩佢無人帶𠊎落，但係佢問仰恩，因為十分久時間仰人，佢試著無人帶佢落。十分久下下，細人tolong𠊎，tolong𠊎，救𠊎，救𠊎落，無人聽佢个。也係十分久了38年，這下這个主，全能个主，來到佢面前問佢愛好無？佢毋記得了，佢也本本仰恩，無人帶𠊎落。不過這時間無時間了。哈利路亞，阿門。然後佢講，耶穌講，耶穌分佢好，耶穌講，好𠊎，若个赤拿好𠊎，拿走佢無使。霎啊，當下佢一拿，langsung變毋會慚愧，langsung好忒，係無呢？這聖經講langsung好忒。那，今當晝自家行這个生活，行這个社會，自家愛建立得勝个生活。第一，自家毋捌人啊，第一，自家就係愛，自家來看第一个樣出來。第一个樣出來啊，毋好麼个？毋好有灰心。可能這人38年，十分久無人tolong佢，無人幫助佢落這个池塘，也毋曉好。𠊎試著有得到，這慚愧个人，可能有人踩過佢，分你佢買藥食，也毋曉好。十分久，會灰心，佢心冷淡，灰心變到。那，今當晝，攏總兄弟姊妹，有聽這个道，你得到麼問題都好，得到有病痛也好，有苦衷也好，有迫切也好，毋好有灰心，心中肚裡放到。阿門。但係呢，因為你灰心之時，你無力量去對付，你去看自家一个經節，Amsal箴言書24第10節。但係毋好灰心啦，這个箴言書仰講自家知，當你越冷淡，冷淡你就灰心一樣。當你越灰心越冷淡，你迫塞該下，你無个力量好對付，無个精神好對付你个痛苦，無个精神好對付你个病痛，無个精神好對付你个迫塞。那所以自家毋好灰心，自家社會裡歇到有麼个東西，撒下來到自家个生活中，撒下來到自家个生命中，撒下來到自家个家庭肚，撒下來到自家生理，來到自家工作，自家毋好有灰心，叫你毋好灰心啊！啊，毋好灰心，毋好灰心。啊，毋好灰心，翻轉過，賣過。阿門。那，毋好有灰心。那，發到病會灰心嗎？來，係麼人有發病个得？𠊎講兄弟姊妹知，毋好灰心，因為你灰心，你無隻力量好對付你个病痛。阿門。自家愛精神強項來，自家能夠對付這个病痛，能夠對付這个迫塞。因為到你看啊，這个約翰福音5第6講，耶穌有看，耶穌知這个痛苦，佢有看，佮佢知這个心中裡對付恁迫塞、恁痛苦，這个心中裡有這个思想裡有煩、有急、有愁，佢也知，佢也有看你。阿門。你當無有病，佢有看你；你當無有痛苦，佢有看你。佢知你痛苦，佢知你煩惱，佢知你行到个問題。佢毋識離開過你，毋識無睬你，時常佮佢同在，佮佢共下行，帶自家去得勝个路，自家个苦項，自家个心，毋好有灰心。阿門。拍手分自家个主。因為自家灰心，自家毋曉對付，自家灰心，心肝就亂，自家灰心个人會離開上帝，係無呢？那，自家一灰心，哈，一禱告無效，那，上聖堂無效，那，你salah你个思想，你salah目的，因為自家來聖堂，第一毋係得到健康，自家來聖堂來主，第一毋係得佢神蹟，自家尋主，第一毋係得佢个福氣，毋係得佢个財產。自家尋主，第一，自家愛需要尋佢，做麼个呢？因為佢死了分自家，自家愛尋佢个上帝，佢个單儕，毋係尋佢个財產，也毋係尋佢个神蹟。𠊎愛講攏總兄弟姊妹聽，自家來聖堂，自家尋主，尋主耶穌佢个單人，佢對攏總一切，你愛个有在佢个。阿門。你愛健康，有在主耶穌个；你愛神蹟，有在佢个。這裡𠊎問攏總兄弟姊妹，你所尋神蹟，也所尋主？尋主對，聰明。阿門。哈利路亞。因為恁多人曉經過上帝个神蹟，吂講過佢心中有熱心對主，吂講過佢識主。阿門。自家第一尋主，毋係講先一條心，哦，博佢醫治𠊎，哦，博佢做神蹟分𠊎。該第二个問題，第一自家个心愛佮佢黏穩先，阿門。自家知佢在世間裡底，死來了世間，死了在十字架，為了麼个？贖自家從罪惡裡脫逃个方面。這一組自家愛站穩來，自家愛識到來，毋係識佢个神蹟，毋係識佢个財產。阿門。哈利路亞。講這个別的，毋好salah fokus，fokus講毋好salah中心，這个中心，這个心中毋好正salah。阿門，毋好正錯忒。恁多人來聖堂，恁多人尋主，佢个心中正錯忒，佢正到佢个神蹟，正錯佢个財產，佢都錯。當你正毋到來講，你變灰心，係無呢？你來主，𠊎博𠊎公婆曉合合，𠊎老公吂毋聽，該曉，佢曉分你，tapi毋好放佢落先，你愛尋主先，你尋到主，自家慢慢个佮主討佢个恩典，恢復𠊎个丈夫，恁吂聽，聽見你空。阿門。恁樣著，吂係尋佢个神蹟，吂係尋佢个財產，吂係尋佢个佢做出个奇妙奇妙个，自家第一先尋佢人先，尋佢主先。阿門。尋到主，攏總佢增加分自家，相信就拍手分主。那， 𠊎就係講這啊，人啊，38年啊，但係佢會仰應到上帝啊，應到耶穌啊，無人帶𠊎下个祠堂个，因為忒分久，可能佢會灰心，知道無人幫自己落个，係無呢？所以佢應，無人帶𠊎落。吂知主耶穌問佢，你愛好無？佢應一句，愛，這下冷總好忒个。佢無應愛，這下主耶穌知，主耶穌一看，知佢十分久，耽誤這个懺悔。主耶穌佢應煞啦，主耶穌都還醫治佢。阿門。還講佢應到對个，馬上也好，阿門。因為自家个主佢知若个痛苦，佢知你愛个，佢有看个。阿門。哈利路亞。那，第二來講，仰般形建立這得勝个生活？第二來講，依靠上帝。全下愛依靠上帝。這人啊，38年發病啊，可能佢會試著灰心，忒多依靠人。所以佢應耶穌，無人帶𠊎去个祠堂个，無人帶來講，berarti表示緊依靠人帶，係無呢？那，自家這社會裡歇到，富裕个家庭，行這个生活，行這个社會，毋好全下依靠人，因為人對人，佮自家一樣，世間人有限制，自家愛依靠主，依靠全能个主，佢無限制。阿門。哈利路亞！講這隔壁个愛依靠主，毋係依靠人，毋係依靠有職位个人，也毋係依靠大有錢佬，也毋係全下依靠有力量个人。攏總人類有限制，自家全下依靠主，佢無限制。阿門。佢全能个主，造天造地个主，自家个依靠，係單淨依靠佢。阿門。哈利路亞。那，因為這人呢講，耶穌有看佢，耶穌問佢愛好無？佢應佢無人帶𠊎落，berarti佢全下30零年个日，單淨依靠人牽佢落，依靠人扛佢落啊。那，講這隔壁个毋好依靠人，依靠人一定自家會灰心，所以佢灰心緊，啊，佢講無人帶𠊎落。這下今當晝，自家毋好依靠人。哦，𠊎好依靠𠊎丈夫無？係，自家清楚愛依靠自家个丈夫，依靠佢咩？依靠佢惜𠊎，忠心對𠊎，係無呢？依靠自家个輔導人，自家相處和合，家庭肚間。啊，但係佢毋曉分自家千萬。攏總人類毋曉分自家千萬。𠊎好依靠𠊎牧師無？毋曉分你千萬。該隻牧師講，佢講，哦，你會做牧師恁麻煩呢，佢講誒，係麼麻煩？佢講，該自家个會友啊，發到病，別儕又毋係生死兩三點來講，佢靠天，自家又愛行樣。好，讓你跈𠊎去每結樣，自家來侍奉主，一个聖堂過一个聖堂，毋會討論，愛看你兜信徒樣，係無呢？該半夜又愛靠天。佢講，毋會咧，佢應你个，應个朋友，毋會咧，但係毋會，有麼个招數佢講，哦，有，自家愛教𠊎个會友，毋好依靠人類，愛依靠麼人？依靠這个全能个牧者，無睡目，無目珠濕，就係上帝，造天造地，耶穌基督，全下依靠佢，佢無睡目，無渴。阿門。你依靠牧師來講，兩三點，佢還會睡目，就係，啥个無聽見電話響，係無呢？你愛依靠，這个係講，一印尼話，Gembala Agung，Gembala Israel，以色列个牧者。這一主自家愛依靠，無睡目，無渴，照顧自家24點鐘。阿門。全下依靠佢。哈利路亞！全下依靠主，這一人發病38年，因為佢切單淨佢个依靠人，依靠人扛佢落，所以佢無得到好。耶穌來到佢面前，問佢：「你愛好無？」佢應聲啦會，無人扛𠊎落，因為佢个腦屎，佮佢个心中，無人扛𠊎落，因為佢依靠人。阿門。講這隔壁个，從這下，自家毋好依靠人類。阿門。哈利路亞。那，毋好依靠人類，愛依靠麼人？依靠主耶穌。你看，這个耶利米亞17第7節，自家看見依靠上帝个人，上帝講麼話啦？那，耶利米亞書，攏總人依靠上帝个人得福。阿們。麼个福，你依靠个，你愛平安，佢祝福你；你愛健康，佢祝福你；你需要門路愛打開分你，你依靠个，佢牽帶你出。阿們。全下依靠主，全下依靠个，佢能夠祝福自家。這經節講，攏總人依靠主个人得福。你愛麼个福？愛家庭都平安、健康，佢祝福。阿們。所以自家愛全下依靠主。哈利路亞！自家全下依靠主个人，你去看佢接下第8節恁樣講到，依靠主个人，比方一個麼个呢？那依靠主个人，好比像一頭樹，大樹，種在近到水邊脣个地。一頭樹種在水邊脣个，佢根插落去，食到水來講，這頭樹一定毋會燥卡，一定毋會燥葉，一定打子，打到甜甜肥肥，葉也靚靚。阿們。經節樣講自家知，日頭來，佢也毋會跌葉，毋會燥葉，係無呢？那，佢个子打到也無恬。但係呢，因為種到水邊脣，有水有食。一頭樹係無淋水，你種頭捌係無淋水，屋下種你恁久天晴，燥啊，燥乾，該魚都還會死忒啦，無水啊，係無呢？哈，所以自家依靠主个人，就好比一頭樹種在水邊脣，食个根食到水，食到水，這頭樹一定靚。攏總兄弟姊妹，依靠主个人，就表示若个信心，若个盼望，放在依靠主耶穌个去，若个信心放在佢个話个去，若个屬靈，若个信心，打得肥肥、靚靚、強強。問題一來，日頭辣一來，你毋會顛倒燥葉，意思麼个？痛苦逼塞來，若个信心，若个屬靈，毋會渴，毋會弱。阿們。哈利路亞！依靠主，講你講，佮你个單儕講，𠊎愛全下依靠主。啊，愛記得啦，毋係假个你也講了，該出去一依靠你麼哦。笑，你个單儕知哦个哈，係無呢？那依靠主个人一定得福。阿們。有病痛，有痛苦，依靠主，一定主耶穌佮自家同在。哈利路亞！那第三，第三，若个盼望全下愛放在上帝个去。提醒你依靠主，你還若个盼望全下愛放在主个去。你這人38歲，可能這个盼望，點點別人，這个希望，點點別人講佢，點點別人帶佢落祠堂，但係各對各在个地，無人帶佢落，所以佢灰心，佢十分依靠人，這个盼望也放在人類个方面，所以佢38年，該祠堂个地，耶穌來到佢面前，問佢愛好無，佢應聲啦，會个。那所以自家社會裡歇到，自家也愛盼望全下放在主耶穌去。提醒个經節耶利米亞17第7佮第8个講，依靠主个人，佮盼望放在主个人，佢都好比一頭樹種在水邊脣，日頭來毋會燥卡，日頭來毋會燥葉，肥肥靚靚，打子，每個冬能夠打子。意思來講，若个盼望放在主个去，你依靠主个人，自家个信心有痛苦來，有逼塞來，自家个屬靈本本強強，本本能夠跳過去，對若个痛苦，對若个問題，自家本本靚靚，肥肥打子，意思自家毋會弱下去。分明儕講哈利路亞！係仰般自家依靠主，自家个盼望愛放在主个去。社會裡歇到，這下一年過年，毋免恁該，毋免容易，但係攏總人依靠主个人，盼望放在主个人，社會可以難，社會可以行到毋好个路線，但係主耶穌个同在，因為自家依靠佢，因為自家盼望放在佢去，佢能夠帶自家過，突突折折，帶自家去得勝。這樣人自家愛建立得勝這个生活，愛依靠佢，盼望，愛放在佢个去，自家正毋會弱，毋會退步，毋會灰心。阿們，哈利路亞，分明，拍手分主。依靠主个人一定曉得子，麼得子呢？佢个屬靈，佢个心中有平安，有隻愛，有隻忍耐，曉控制單儕，曉控制一切个情況，又曉原諒人，有溫柔个心。啊，依靠主个人，你分佢得子，得麼子，攏總舊約靈子，佢能夠打出來。阿門。哈利路亞！無依靠主个人，打出个酸酸个子，糟糕个子，一定發性、發閼、毋甘願、毋曉原諒人。那，這無依靠主个人，打出這酸个子，痛啊痛發閼，多講是非，這係打出毋好个子。阿門。自家攏總上帝个子女，自家仰望上帝，自家盼望放在佢个去，單淨向主耶穌，自家表示麼个？一頭樹種在海邊脣，係水邊脣，肥肥靚靚，打出強強个子，甜甜个子，做上帝个anak，攏總愛打到甜个子，有笑容个子。阿門。有隻愛个子。阿門。係自家有打出這舊啊，靈子靚靚強強个，你毋使恁多講道，人家看你个樣看，看你打出个子，哇，𠊎會跈佢上聖堂。毋係自家強講，強講無做，講若隔壁个無用。也係主毋係看自家強講，曉講做得，tapi愛曉做。阿門。曉教別人，愛你愛曉忍耐，愛你愛曉原諒人，tapi你自家單儕曉無？有打出樣个子無？無事，打成講，放甲路。係無呢？放甲路係哪講啊？九條講，八條講，七條講，六條講，打成講。自家做上帝anak，毋好打成講。愛打出有甜个子。阿門。哈利路亞。仰般人曉打出這甜甜个子？仰望上帝，希望在佢，盼望放在佢个，依靠佢，毋好灰心。阿門。自家人，雖然這世間行到有痛苦，有各樣各樣為難，但係自家毋會有灰心个心，自家仰望主，依靠主，自家个盼望放在佢个去，自家毋會打出酸子。阿門。哈利路亞！拍手分自家个主。那，加，還有加一個第四，自家看第四，仰般講到？第四，都講到毋好習慣對於日常个情況。日常个情況仰般講到？這一伙38年恁樣个情況，佢習慣樣人變到耶穌來个佢面前，問佢愛好無？佢應佢麼个？無人帶𠊎落。但係呢，因為佢習慣這个日常个情況樣。38年个歲，點點駁人講，點點希望人，點點依靠人，習慣了。這下攏總兄弟姊妹，毋好習慣這日常个樣看。你習慣這日常个樣看，會毋曉得到上帝个恩典。習慣日常个樣看，麼个？多講是非習慣，啊，你踏踏毋曉得福。習慣毋曉痛啊痛發閼，痛啊痛發性，那，自家得毋到上帝个恩典。阿門。習慣哦，𠊎往擺都恁樣人，𠊎常常樣人，當過來樣人，無樣，曉改變。阿門。依靠主，盼望放在主，曉改變。𠊎人啊，往擺人啊，明年，春牌。年年，但係這會改變啊。依靠主，盼望放在主，曉改變。阿門。哈利路亞。毋好習慣分這个情況，乜自家習慣生氣人毋好。自家在上帝裡面，一時一時愛改變，愛前進，愛得勝。阿門。可能該本日自家毋好從阿東个會發出毋強，今下改變變強个，毋好習慣个。阿門。習慣生氣人毋好分佢个控制到，自家每隻愛改變。𠊎看自家裡肚，每隻愛改變。第一，𠊎看你兜改變麼个裡肚，對不對？𠊎去好看嘛，你兜个面變到開容開容，笑容笑容，sama還後生。往擺正來，sama恁老面，恁老齧，分有頭晒老齧，但係這下𠊎看到，越來越日過日，恁笑容，恁有光榮，恁還後生，有改變。阿門。因為麼个？你兜，上幫有位姊妹，往擺佢吂有信主，个面烏黑烏黑，上了聖堂信主，愛看藥了，愛打胭脂屎粉了，一隻藥過隻藥了，有改變。阿門。提醒𠊎樣講，真老真白慘，真老真渣巴，毋願老。毋怕，有改變。毋好分該習慣好了，哎，𠊎無扮樣个打扮樣，著全部衫褲來聖堂。改變。阿門。相信上帝分个聰明智慧，自家毋會習慣這兜，毋會像這人38年，該兜習慣生死間。哦，無人救𠊎落，佢講，因為佢依靠人，自家全下依靠主人，盼望放在主人，曉改變。阿門。𠊎看攏總改變了，煩惱，笑容恁慶恁好看，三下曉shalom平安。往擺會曉呐，係無呐？你看啊，目仔都曉，該你佮人打扮，salam，啊。係無呐？那麼人啊，為啥還加入來侍奉主，可以佮啥真啲啊，佮啥講到，佮係麼蘇蘭，𠊎愛侍奉主，𠊎愛shalom平安。但係呢，你个侍奉樣人十分重要。但係呢，佢屋下有瓦羅了兩公婆，來到這兜，你个面也落，shalom平安。佢个心中得到平安。所以自家打到有溫柔个子來，毋好打到酸子。看人家一來聖堂，屋下都傷透了，來到聖堂，淡薄酸。恁重要，所以接下愛打出好个子了。你都毋好多講了，該講錯話，講平安，上帝祝福又好，該都毋使講。阿門。哎，上帝祝福你平安啊，就好吧。毋好講該兜哦，講該兜，該佢心吂準備正，佢就成功哦，佢會壓哦。還係屋下分老公激到，還係屋下分老婆激到，來到這分你激到，淡薄香嘛。所以自家接下，自家个笑容，笑容愛變人來，阿門。自家个子愛打出甜个子來，依靠主，盼望放在主，毋好灰心，一定打到正个子。哈利路亞！那，毋好習慣像biasa，哦，𠊎biasa，𠊎人天樣毋曉佮人笑。麼人講，你毋會笑，你含澀你笑。係無呢？那，毋好習慣啊，加一個啊，還有得時間，加一個，哇，今日恁多個，有五個好講。啊，順服上帝个話，順服這聖經寫出个。但係順服呢？因為自家看這約翰福音5第8節，恁樣人講到，第8到11節。耶穌講佢兜䟘來，若惜若䟘來，行。耶穌講麼个？䟘來，懺悔間，剛講个好，壞忒38年懺悔。懺悔間，38年。耶穌講麼个？該若惜若愛，䟘來，行个。哇，係自家懺悔時會無麼个敢行哦，吼。𠊎38年樣懺悔，你還䟘行，會還考慮哦，有做無？好彩這貨38年，雖然佢應無人講个囉，佢還愛聽佢話，還愛聽主耶穌个話。行，乜行，惜若䟘个咩，若䟘个。結果佢个第9節樣講，當該日時，冷鬆好忒，當場好忒。但係呢，因為佢順服耶穌个話。自家這社會裡歇到，愛順服耶穌个話。耶穌个講話咧，耶穌天堂个聖經裡寫出个，自家順服佢个話，有麼痛苦，有麼个不適，有麼煩惱，有麼病痛，順服佢个話。你好，耶穌講，䟘來，你个屬靈，你个信心，毋好个睡人，毋好个攏無講懺悔。可能今晡日你个信心懺悔，可能今晡日若个盼望殘廢，自家敢毋會講過自家殘廢腳眼，若个信心殘廢，若个盼望殘廢，若个喜樂殘廢，各樣各樣若个你愛个心中肚裡殘廢。耶穌講麼个？向外行去，意思麼个？向外進前，全下去依靠主，全下若盼望放在主，你得到恢復，得到好。若个盼望變生起來，若个希望生起來，若个精神生起來，若个喜樂生起來，若个溝通个家庭生起來。可能你兩公婆恁久在該面拗拗，你這儕𠊎該儕，無麼有話好講。死忒，你兩儕个平安，你兩儕个溝通，兩公婆个溝通死忒。耶穌講，向來意思麼个？做个前進，自家愛合作。盼望放在耶穌个，聽耶穌个話。若个兩公婆个溝通變生起來，變熱起來。阿們。哈利路亞。那，第10節佢恁樣講到，然後乜第9節，生下个人好忒，佢拿佢个車，但係該日，禮拜日，往擺禮拜日，毋做得做生事，在以色列，毋做得做麼个，毋做得。這个該有班人講麼个？耶和華人該有班人，佢个念个佢教，佢講麼个？第10節你講，因為到這个猶太人，哇，佢講佢正好，今日都係禮拜日，你毋好比若車，毋做得停動。但係第11節恁樣人講到，11節仰般講到，但係佢應該班人，醫𠊎好个人講𠊎知，喊𠊎向來行去。麼人喊佢向來行？主耶穌。喊佢毋好做今日禮拜係麼人？該班猶太人。Jadi你愛聽个啥話？屋下人、若親戚朋友喊你毋好聽主耶穌，但係主耶穌講𠊎惜你，聽𠊎你得救，你聽啥話？係無？你乜學恁牧師啊？係哪牧師，係毋係做無理錯了？該下牧師恁樣講，若人可以理錯，若心有理錯嗎？有牧師講，佢乜有講，係無呢？恁多人，佢人，佢肉，佢人身體來到這聖堂裡坐，但係佢个心中，佢个思想，屋下个角落都見到無？該下這節目一好，這聚會，食麼个飯了，愛去無神頭老了，若思想無理得，若个心中無理聽到。係無？𠊎係看出來，你無騙人啊？無，攏總一條心來聽，阿們。攏總得福跟當晝，阿們。𠊎請了高琴高鼓上來。猶太人个班，念个教喊佢毋好行今日禮拜，但係主耶穌講向外行，當場好，這下你選你聽个啥話？攏總上帝請你兜來，若渴有問題，耶穌講在馬太福音，佢講你來𠊎這，𠊎分你寬懷，這你聽个啥話？若个子女可能有拉冷你，喊你毋好往擺自家毋係這个，毋係聽這LP你呢，自家子宮大毋係這。但係主耶穌講，𠊎分你得到寬懷，𠊎分你得到永遠个生命，你聽个啥話哩啊？聽耶穌个話。阿們。因為攏總社會裡人个話有限制，主耶穌个話，主耶穌个話語無限制，得勝个。阿們。大家起來。大家來讚美主。 𠊎个心相信，上帝安排分𠊎最好。𠊎个心相信，上帝分𠊎係最好。𠊎个心相信，上帝分𠊎係最好，最好𠊎得到。𠊎讚美，𠊎讚美，哈利路亞，哈利路亞，𠊎來上帝个話自家聽了，透過佢僕人傳出。𠊎僕人牧師毋知攏總兄弟姊妹，今下有經到麼个問題，有對到係麼个苦衷，或者若个家庭个方面，或者若个生活，或者若个工作，或者若个身體，𠊎毋知，但係今當晝个話講出分自家聽，上帝講佢知，佢有看你。上帝知若个痛苦，上帝有看若个痛苦，上帝知若个迫切，佢有看若个迫切。上帝知若个病痛，佢有看若个身體。但係自家愛建立得勝个生活。第一呢，自家毋好有灰心；第二呢，自家愛依靠佢；第三呢，就自家盼望全下愛放在主耶穌个。第四來講，莫習慣分自家日常自家个情形，莫分佢控制到。第五來講，自家要順服上帝个命令。佢講，來𠊎這，攏總人弱渴个，表示麼个？你有痛苦有迫切，或者有病痛。上帝講你來𠊎這，𠊎分你康復。意思上帝佮你同在，佢開路分你，佢祝福你健康。來𠊎這，自家愛順服，跈佢个路，一定主耶穌有看，因為佢講佢知，佢有看若个痛苦，你有謙卑个心來到佢个面前，佢能夠做神蹟分你。今下僕人禱告，分攏總人有問題个，若个正手擎䟘來，有痛苦有病痛个，上帝有看若个手擎䟘，表示你有問題有痛苦。𠊎毋知你有麼問題，有麼痛苦，但係主耶穌講佢知，佢有看你。在耶穌基督个名，你發病个，透過佢个鞭傷，身體得健康。麼个病，透過佢个全能，透過佢个大能，麼个病，定消滅忒。透過佢个鞭傷，你身體得健康。透過佢个同在，有痛苦，有迫切，有問題，佢帶你得勝。奉耶穌基督个名，攏總人得到个，齊齊講阿們。感謝你主，𠊎相信若个會友得到若个恩典，得到若个神蹟。奉耶穌基督个名，自家齊齊來講，阿們。那，感謝主，𠊎相信上帝有做神蹟自家。那可能有兄弟姊妹，別堂轉來，來到這參加這个客家聚會，在耶穌基督，你毋係別人，自家兄弟姊妹。那永遠每一拜六來聚會个，上帝也祝福自家得到勝利，得到健康。今到自家坐轉去，自家來看這个報告。今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會禮拜日，第一段9點，第二段6點。上帝祝福弟兄姊妹。 哈利路亞！請弟兄姊妹自家企䟘起來，自家大家拍手分全能个主，毋識離開過兄弟姊妹个主，時常大家同在，帶自家个得勝。哈利路亞！感謝你主，今到恁好个時間，𠊎兜兄弟姊妹帶𠊎个奉獻來，這个奉獻，自家徛䟘來，主耶穌，在你个名，親像這个奉獻，好做主个工作。感謝你主，兄弟姊妹，這下自家愛轉，因為自家聚會到這為止，自家徛䟘雙手來。上帝个平安、快樂、健康，降下分自家。主耶穌惜自家，佢做了分自家得勝个路，佢死復活，每隻人相信佢，得到永遠个生命。聖靈毋識離開過兄弟姊妹，時常佮自家同在，帶自家个得勝，帶自家个勝利。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們！上帝祝福大家。